హాయ్ హలో ఫ్రెండ్స్ అందరూ బాగున్నారా? ఇప్పుడు మనం వచ్చేసి హైదరాబాద్లో హైటెక్ సిటీ దగ్గర సిద్దిక్ నగర్లో ఉన్న హనుమాన్ టెంపుల్కి వచ్చాము. ఈ హనుమాన్ టెంపుల్ యొక్క విశేషం ఏంటంటే ఇక్కడికి వచ్చే ప్రతి అయ్యప్ప స్వామి భక్తులు ఇక్కడ నుంచి పూజలు చేసుకొని ఇరుముడులు కట్టుకొని వెళ్తూ ఉంటారు. చాలా అద్భుతంగా అనిపించింది. ఫస్ట్ టైం నేను కూడా ఈ టెంపుల్కి రావడము, అందరూ చెప్తుంటే విన్నానే కానీ ఈరోజు ఎలా అయినా వెళ్ళాలని చెప్పేసి ఈ టెంపుల్కి రావడం జరిగింది. ఇక్కడ ఇంకో విషయం ఏంటంటే శివుని టెంపుల్ కూడా ఇక్కడే ఉంది. మేము టైం కొంచెం లేట్గా వెళ్ళిందాన ఈ గుడికి తాళం వేశారు. చాలా అద్భుతంగా అనిపించింది. మీరు కూడా చూడాలనుకుంటే హైటెక్ సిటీ సిద్దిక్ నగర్లో చాలా అద్భుతంగా ఉంది ఈ టెంపుల్. హనుమాన్ టెంపుల్ అంటారు ఈ టెంపుల్ను. మీరు కూడా చూడాలనుకుంటే ఈ టెంపుల్ చాలా అద్భుతంగా ఉంది. చూడండి, ఆంజనేయ స్వామిని దర్శనం చేసుకోండి. ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్ ఇలాంటి వీడియోలు చూడాలనుకుంటే ప్లీజ్.